輪迴永墮於群凡，業海茫茫今受靈平之苦爽，迷途渺渺曾無救拔之界方，道友太誰得為運波，上臨壇內安奉久遇之誼，次至壇前供奉十王之駕，今當天人會集之時，一炷清香虔誠常啟，三清大道實極高僧，北陰酆都元興大帝，太乙救苦天尊清源上帝。真空本寂，妙有梵興，理教運用，聖凡交纏，既悟迷於列派，俗苦樂於區分，般若現前，品位高超四聖，塵勞之微食。第一殿，秦廣大王太素妙廣真明真君。第二殿，剛楚大王陰德定憂真君。第三殿，宋帝大王洞明普淨真君。第四殿，五官大王玄德五靈真君。第五殿，閻羅大王